저는 소스인데요! 소스에 썰어주세요! 전자막을 넣어주세요! 버터 버터 새우 오이 양파 마늘 닭다리 소금 부산 양파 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 파프리카 마늘 설탕 간장 간장 마늘 간장 참기름 고기 생크림 국물 대파 천천히 vit 3초 마늘 수걸맛 계란 국물 소금 물 대파 주황색 오이침 고구마 국물 기름 고구마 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 매운 후추를 섞어서 매운 맛을 더욱 해줍니다 매운 맛에 대한 독특한 맛 매운 맛을 더 얹어서 매운 맛을 더 얹어가는 맛을 더 얹어서 전복 감사합니다.